자, 오늘은 레인보우 불빛을 찍어볼 거예요. 예쁘죠? 이거 언제 사가지고 이렇게 한 거예요. 여러분도 하고 싶으면 해요. 알겠죠? 예쁘죠? 레인보우 불이에요. 여러분도 물을 뿌려서 그럼 완성해보세요. 알겠죠? 예쁘죠? 레인보우 불빛 참 예쁘니요. 여러분도 거기에 사서 해보세요. 알겠죠? 엄청 예쁘죠? 한번 구경해봐요. 한번. 어때요? 예쁘죠? 여러분도 하고 싶으면 하고 싶은 만큼 해요. 하지만 조심해야 돼요. 불은 뜨겁습니다. 이건 어른만 할 수 있어요. 아이들은 하지 마세요. 한번 이렇게 구경해보세요. 네, 예쁘죠? 핑크색이랑 파란색도 있어요. 우와, 엄청 예쁘죠? 이렇게 하면 더 예뻐요. 와, 정말 예쁘죠? 엄청 예쁘죠? 근데 저는 이게요. 이게요. 이렇게 하면 더 예뻐요. 어때요? 예쁘죠? 그럼 돼요. 알겠죠? 이제 보여줄게요. 어때요? 예쁘죠? 여러분들 한번 해보세요. 알겠죠? 오늘은 끝이에요. 자, 조금만 있다가는 끝이랍니다. 알겠지? 그럼 자, 이거 여러분도 하고 싶으면 해도 돼요. 캠핑 왔을 때 해야 돼요. 집에서 하면 위험해요. 알겠죠? 자, 다시 이번에는 밝게 보여드릴게요. 네, 예쁘죠? 근데 이렇게 하면요, 아까처럼 엄청 예쁘죠? 이런 빨간색, 파란색 보이시죠? 이게 정말 예쁘죠? 한 번 더 보여드릴게요. 어때요? 예쁘죠? 잘 봤으면 이렇게 하고요. 불빛이 너무 예뻐요. 그러니까 여러분도 해보고 싶으면 캠핑 왔을 때 해야 알겠죠? 하지만 어른들만 해야 돼요. 아이들은 하지 마세요. 알겠죠? 민아 가까이 안 돼. 자, 이렇게 하면 예뻐져. 이렇게 하면 되고, 이렇게 하면 엄청 예쁘죠? 지금 캠핑 와서 이러고 있어요. 어때요? 해요. 괜찮아요. 근데 이렇게 한 예쁘고 이렇게도 안 예쁘고 이렇게 해도 예뻐요. 어때요? 예쁘죠? 자, 이제 굿바이. 전 이제 뭐 먹으러 갈게요. 누가 부르네요. 가보세요. 괜찮아. 그래, 알았어. 이리는 이렇게 쬐끄맣게 보면 예쁘죠? 이렇게 예쁘고. 엄마 아깝다. 진짜 예쁘죠? 조금 가까이 가보면 이렇게 돼요. 예쁘죠? 이걸 이렇게 키면 이것도 예쁘고 이것도 예뻐요. 이렇게 어둡게 하면요, 이것도 예쁘죠? 파란색이랑 빨간색 보이시죠? 그래서 지금은 이렇게 하고 있어서요, 아빠랑 저랑 어떤 교회 다니는 그 삼촌이랑 이모랑 같이 캠핑 왔어요. 그래서 무지개 폈어요. 아빠가 해줬어요. 하지만 어른들 할 수 있지만 애기들은 하지 마세요. 알겠죠?
안녕. 다음